సార్ మీ పేరు సార్? నా పేరు షేక్ మహమ్మద్ రఫీ అండి. ఓకే సార్, మీకు ఏం సమస్య ఉండేది? నాకు స్నోరింగ్ ప్లస్ స్లీప్ యాప్నియా రెండు ఉన్నాయండి. ఓకే సార్. చాలా ఇబ్బంది పడేవాడిని. ఓకే సార్. నిద్రపోయిన కాసేపటికి మళ్ళీ మెలకు రావడం, ఇలా దాదాపు ఉలికి పడేది కూడా ఉంటుందా? పడేది ఓకే. ఉండిందనమాట. ఓకే. నాకు తెలిసిన ఒక డాక్టర్ కడపలో సుధాకర్ సార్ అని నాకు చెప్పారు. విజయవాడలో విద్యాసాగర్ సార్ ఉన్నారు, అక్కడ వెళ్తే చాలా బాగా చేస్తారని చెప్పి. సరే సార్. వచ్చిన తర్వాత మాకు బాగానే చాలా అవగాహన బాగా చేశారు. సర్జరీ సార్. సర్జరీ అయిపోయిందా? ఇప్పుడు ఎప్పుడు చేయించాము? సర్జరీ నిన్ననా? చేశారు. నిన్న చేసాము. బాగుంది. ఓకే. ఇప్పుడు ఎలా ఉంది? తేలిగ్గా ఉంది. నాకు ఇబ్బంది నిద్రపోయారా? బాగానే పోయారా? గొరక తగ్గిందా? తగ్గింది. తగ్గింది. ఎంత పర్సెంట్ తగ్గింటది? 75% వరకు తగ్గింది. 75% వరకు తగ్గింది. నొప్పి అనేది తగ్గితే ఇంకా తగ్గుతుందని అలాగే నిన్నే చేసాం కదా. ఓకే ఓకే ఓకే. నిన్నటువంటి వాళ్ళ మింగటం వల్ల కూడా బాగా తేలిగ్గా ఉంది. ఇంకా బాగుంది. ఓకే ఓకే సరే సార్. అది ఇప్పుడు ఒక్క స్టేజే చేసాం కదా, ఇంకా మిగతా స్టేజ్ ఇంకా చేస్తే ఇంకా ఇంప్రూవ్మెంట్ రావచ్చు. అదే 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 చూద్దామా. హ్యాపీయే కదా? చాలా థ్యాంక్ యూ అండి. 10% మీరు హ్యాపీయా మేడం? థ్యాంక్ యూ అండి. ఎందుకంటే నేను పడిన ఇబ్బందికి సొల్యూషన్ ఉందో లేదో అనుకునేవాడిని. సార్ చెప్పి ఇక్కడ అడ్రస్ ఇచ్చి పంపించి చాలా హెల్ప్ చేశారు సుధాకర్. థ్యాంక్ యూ అండి. సుధాకర్ గారు కూడా హ్యాట్స్ ఆఫ్. అదే చాలా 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 థ్యాంక్ యూ సార్. బై అండి.